Sesamo, glielo chiedi, metti dentro l'olio di sesamo. Te li fai va confit. Chiedi, metti dentro l'olio di sesamo. Te li fai va confit. Esatto, lo metti qua e fai confit. Oh, 이게 항정인가 봐. Grande Pier Giorgio che si è già immerso dentro nella decisione. Specie la cultura coreana. C'è la cotena, si è già immerso dentro nello spirito. Crazy kids won't burn to rule the world. Stanno a posto. Ok, ci può andare. Top. Hola. Faccio vedere te, fai l'involtino di... Questo qua ha detto che è talmente buono e grassoso così, basta solo che... Quindi? C'è tanto... Grasso. Grasso, quindi un pochettino da intingere un attimo di sale, da mangi così. Oh. Buono. La base del... Noi diciamo andiamo tra amici, si va a fare questo. Qui è buono, bene. Allora, va che esce tutto. E poi dopo esce e va tutto lì al tuo. Ho visto che. Porca, questa è grossa. La pagina. È buonissimo, raga. Bello, ragazzi. Buono. Ah, questo. Di carne. Diretto il fagnetto. La carne, poi l'aglietto, poi un pochetto di samjang, così, poi... Tutto quello che c'è da mettere. No, quello che vuoi, lo puoi comporre come vuoi. Io ci metto anche un pochettino di kimchi, che è buono. Sanjang, mi piace. Così, un po' di cipolla. Quello che faccio. Che? Che? E poi? Spottanito, quello che non bello. Ah, questo. È la... No, è la... Così? Ma tutto. Tutto in uno. Ma è 2000 gradi sta roba. Tutta sola, sì. In culo. Oh, hanno va. Io faccio semplice. Complesso. Poi lo puoi comporre come vuoi. Io ci metto anche un pochettino di kimchi. Che... Va bene. Dai, prendilo, secondo me. Così? Un po' di cipolla. Ma quello che è abbacchio. Okay. Abbacchio. E poi? Scottadito, quello che era bello. Quello. Così. Così? Ma tutto in uno. No? Ah, una botta solo. Ah, io un gamba da solo, tagliato da solo. Sammi da qua, io non tengo, ma non lo attaccio. Ti scegli, che santa. Oh, meglio in alcol, capito. Tra io il primo lo faccio semplice. Così, poi... Tutto quello che c'è da mettere. Sanjang mi piace, ma la cipolla pure, ma l'aglio no, dai. L'aglio prendilo, secondo me. Così? Complesso. Faccelo Sichuan. Sichuan. Bello, buono. Un po' così. Questo è carne. Sì, basta, mi ricordo. Domani sera facciamo una sera alle 3 di notte. I'm gonna do what I do. I'm gonna do what I do. Put it all together. Ain't nothing better. Devo dire, ragazzi, che sono abbastanza provato. Questo cibo coreano
mi piace molto. Quello di prima mi è piaciuto di più. C'era più roba, diciamo, conviviale. No, anche reale, una cosa normale del, cioè, che si fa. Questa è una cosa che tu, che i coreani fanno per cena, dopo la bevuta. A cena, luna di notte, quando del pomeriggio, sempre. Cioè, quindi questi sono locali multitasking, non c'è una regola. Questi qua assolutamente no. Questa è la base del. Noi diciamo andiamo a fare aperitivo, andiamo a mangiare la pizza, loro è questo. Da amici si fa. Come back! Oh, voglio fruttare un de. 우리 혹시 우리 네 명 짜리 방이 있나요? 아, 네. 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 이쪽이 여기 4번. 여기 4번? 네. Lo sapevamo, me lo immaginavo. Io inizio subito. Io vado. Queen. Oh, Queen. 파블로 노래 좀 하나 본데. 어, Queen을 선곡해요. Don't stop me now. Don't stop me. Don't stop me now. Don't stop me now. Va bene. Yeah. mettiamola così, condiviso. Don't stop me now, The Queen. Serio però, serio. Per voi. Don't stop me now, The Queen. Serio però, serio. Per voi.일 것 같은데 이거 왠지 자기야 questa è tua? No non è più lui. Noi si riparte col karaoke. Karaoke. È difficile questa ragazzi. È difficile questa ragazzi. I'll be alive.
I will survive. 예, 이분들 뭐 취한 것도 아니고, 예. 너를 무릎 못 붙는 거예요. 예, 즐거운 거예요. È perché il passetto su iniziale. Una canzone è facile. È una canzone un po' più lenta. Facciamo obladì obladì. No. Sì, beh, no. Sì. Dai, Beatles. Non è troppo, è troppo inglese. Dai, Beatles, io so più Beatles. Chiama i Beatles. Ehi Jude, ehi Jude. Conoscevo l'anno su 10 giorni, ragazzi. There's no heaven barrow in the marketplace. Molly is the singer in the band. Oh, yeah, 하지만 원래 이탈리아 사람들이 노래 좋아하고 잘 부르는데 이 네 명은 진짜 부끄럽네요. 이 네 명은 이탈리아 스탠다드 아니에요. 경규 많이 있대요. 네, 맞아요. 그냥 진짜 노는 거예요, 내 입이. 재밌으면 됐죠. 아, 근데 5년 만에 이렇게 친구들끼리 만나면 얼마나 재밌을까. 벌써 보기에도 너무 즐겁잖아요. 부장님. 그럼 그쵸. 진짜 노는 것도 1등이시네. 이탈리아 사람한테 김치를 가르쳐주라고 대사관에서 부탁했다고? 김치 알아? 나는 좀 알잖아 조금. 조금. 우리나라에서 김치를 잘 담는 사람은 되게 많아요. 잘 담는 순위라면 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 그래서 난 요 정도 돼. 잘 담는 거. 아이고, 겸손하시기도. 마트 그러나. 네. 쉽게 담는 거로는 내가 거의 우회. 지금 필요한 거 맞아요. 그렇지, 맞아요. 맞아요. 그렇지, 그렇지. 내가 쉽게 담는 거는. 아마도 같이. 사진만 와도. 같이 막. 제발. 내가 뭐 시간이 되면 같이 만들든지 알려줄게. 제발. 내가 도와주면 되지 뭐. 와, 멋있다. 도와주시겠습니까? 선생님 도와주시겠습니까? 잘 담지는 못하지만 쉽게 하는 건 내가 거의. 근데 이건 왜 해주냐면 이거는 예능이지만 한식을 해외에 알리는 거잖아요. 되게 중요한 역할을 하는 거예요.
파브리가 정말 우리 한국 사람들한테는 되게 고마운 존재예요. 이게 쉬운 건 아니에요. 외국 이게 한식에 대해서 정말 많이 알고 한식을 사랑했었는데 한국 사람들도 요리사들이 가서 외국에 가서 한식을 가르쳐주기가 쉽지가 않은데 자진해서 들어왔잖아요. 자진해서 이탈리아 사람이 들어와서 한식을 가르쳐주겠다고 배우고 다니고 있잖아요. 지금. 그게 최고야. 그렇죠. 끝까지 도와줄게. 네. 야 멋있다. 끝까지 도와줄게. 오. 제 생각 이탈리안 사람 김치 좋아해요. 자극적인 거 좋아하잖아. 네. 김치에 본맛을 하면 김치에 미치지. 와 김치를 가르쳐야겠다. 하지만 아직도 잘 몰라요. 모르지. 아마도 몇 재료 없겠지 재료가 바꿔야 해요. 맞아. 네, 바꿔야. 그러니까 제일 중요한 건 현지에서 나는 식재료로. 전통 레시피 방식으로 만들어서 한국 전통의 맛을 낼 수 있는 거를 가르쳐주는 게 중요해. 여기서 배추를 가져가고 소금 가져가고 고춧가루 가져가면 어렵지. 비싸지지. 굉장히 비싸지지. 이탈리아 재료로 김치를 만들 수가 있어요? 그러니까. 고춧가루도 이게 다를 것 같고. 그러니까 액젓이나 이런 것들이 좀. 그래 액젓이 없잖아. 새우젓도 없고. 아니 만드는 건 만든다고 쳐. 근데 과연 그 이탈리아에 있는 재료로 발효가 되느냐 이게 또 문제일 것 같기도 하고. 아마도 몇 재료 없겠지 재료가. 바꿔야. 야 이게 맞아, 되냐고. 네, 이탈리아 바꿔야. 재료로 맞아, 김치를. 바꿔야. 궁금하긴 하네. 왜냐면 김치를 알려면 우선 그걸 알아야 돼. 외국 사람들에서 김치는 like salad. 네, 샐러드. 그런데 그 샐러드가 아니에요. 원래 먹어보니 한국에서 먹어보니까 샐러드가 아니잖아요. 아마도 겉절이. 그렇지. 겉절이 한국 사람 다 되네. 맞아요. 특히 이제 일본 같은 데서 김치를 많이 수출하다 보니까 이게 겉절이 같이 그냥 양념에 버무린 걸 김치라고 생각하고 전 세계에서 그게 많이 팔려요. 중국 김치가 김치의 국제 표준으로 등록됐다며 논란이 됐는데요. 우리 김치와는 다른 중국의 절임 채소, 파오차이가 등록됐다는 거였습니다. 우리는 완전 숙성, 신김치 알지? 신김치. 신김치 네. 그런 신김치 발효가 중요하거든, 예. 발효. 예. 한국 김치의 가장 큰 핵심은 소금에 솔티, 소금에 절이는 거. 그다음에 이거를 양념에 버무려서 숙성. 그걸 가르쳐야 돼. 그렇지. 김치가 단순히 뭐 한국 음식이라기보다는 어떤 한국 음식 문화를 대표하고 우리 문화를 정말 대표하는 그런 음식인데 그 숙성 그런 거 그치 그쵸. 그런 거를 정말 그 제대로 좀 네. 세계인들한테 알릴 필요가 있죠. 요즘은 사실 2015년에 밀라노에서 엑스포가 있었잖아요. 근데 그때 한국관 인기 되게 많았어요. 그때는 사실 한식 그리고 발효 음식 소개 제대로 됐어요. 그래서 맞아요. 그때부터 이제 이탈리아에서 김치에 대한 인지도도 높아지고 그리고 한국의 발효 음식에 대해서 관심도 많이 생기고 건강 음식으로 인기 많아요. 그렇죠. 다른 나라의 김치하고 진짜 우리나라 정통의 김치하고의 차이를 알려줄 수 있는 기회예요. 이탈리아 외국인 사람 지금 요즘 진짜 관심이 많이 있어요. 건강하는 음식. 아 김치 진짜 건강하는 음식이에요. 건강한 음식이에요. 그래서 발효 때문에. 발효에. 그냥 먹어도 김치가 좋아 몸에. 근데 발효된 거는 훨씬 더 건강해. 김치. 하지만 아마도 우리 어떻게 요리 재료 바꿔요? 나 그동안 고민해볼 테니까. 소금도 달라요. 바다 소금 있잖아. 그러니까 이탈리아 친구한테 전화해서 소금 좀 보내라 그래. 종류별로. 생강 있어? 진저. 응. 예, 진저 있어요. 네. 대파, 파. 네. 파. 스프링 어니언. 차라리 스프링 어니언 쓰면 돼. 고춧가루는 있겠지. 페퍼론치노. 이제 곱게. 페퍼론치노는 이렇게 파스타나 피자에다 뿌려 먹는 거는 너무 좀 굽잖아요. 조금 갈아서. 페퍼론치노. 아, 페퍼론치노 매울 텐데. 매워? 매워요? 마늘 많아요. 네. 일반 대화는 안 돼도 용어는 다 알아들어. 젓갈. 엔초비는 있잖아. 쌈 엔초비. 소금 엔초비 있어요.
소금 안초비. 오, 좋아요. 이름 준비하고. 그다음에 한식의 전도사기 때문에 맛을 정확하게 알려려면 김치를 두 가지를 구분해야 돼. 양념으로 그냥 갓 묻혔을 때 맛있는 거하고 발효됐을 때 맛있는 거에 구분을 해야 돼. 네. 입으로. 내가 서울 때 가서 먹어보고 비교해봐요. 오케이. 묻혔을 때 맛있는 집은 빠래. 김치 발효 발효 안 된 거야. 발효하는데 이거? 아, 안 된 거. 안 돼? 아, 오케이. 집에 가서 발효 안 된 걸 먹어봐요. 먹어본 적이 없어요. 먹어봐. 내가 알려줄게요. 그다음에 반대가 뭐냐면 발효된 거는 빠래. 한식집에 김치 대부분 발효돼 있어요. 발효된 거, 발효 안 된 걸 먹어보고 그걸 깨달아야 돼. 그런 다음에 이탈리아 사람들한테 얘기해줘. 네, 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 네. 김치의 발효의 중요성을. 네. 두 개를 가서 먹어보고 비교해보면 돼. 숙제. 아, 숙제를 줬네, 숙제를. 가자. 짐. 타 가자. 짐. 짐. 와, 아. 큰. 큰 차 가실 거 있어. 3개월. 차 바꾸셨어. 카브리 태우러 오려고 바꿨지. 보고 싶었어. 와, 꼭 감사합니다. 다리가 길어서. 와우. 됐어? 네, 소 사부님. 오, 소 행복해요. 행복해요. 잘 빠졌다. 살살. 예, 날씨 살살해요. 더 추워. 아, 어떡해. 아, 한국말. 아, 한국말. 근데 뭐 한국 온 지 얼마 안 됐기 때문에. 잘하고 있는데요. 어쩌냐, 잠 못 자서. 네, 잘 지냈어요. 네. 파브릭이 계속 한국어를 쓰려고 노력을 굉장히 많이 하거든요. 금방 늘지. 몇 개월 만이야? 3월달이 왔다 갔나? 3월달이. 아마도 서울 가니까 좋아? 네. 서울 가니까 좋아? 서울에 친구. 친구들 많아요. 바브리, 네가 행복하면 된 거지 뭐, 그지? 행복한? 행복하려고 왔잖아, 한국에. 행복하려고 왔잖아, 한국에. 지금, 오. 아, 번역기 출동하죠. 다시 한번 주세요. 너가, 파브리가 행복하려고 한국에 왔잖아. 잘 번역해야 되는데. 행복하고 싶어서. Give me number one, because you're stupid. I'm happy. 야, 야, 이렇게 되면 안 돼요. 이게 번역 그럴 리가 없잖아요. 어? 네가 멍청해서 난 좋아. Because you're stupid. I'm happy. No, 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 no. No. I'm not stupid. 아, 이거, 어, no, 이거 너 빠고. 다시 하나, 둘, 셋. 파브리가 행복하려고 한국에 왔잖아. 아, 이게 진짜 좋은 말인데. We came to Korea at night to be happy. If you want to night to be happy. 지금 백주 대낮인데. 아, 이거 오해하겠어요. No, Fabri. 아, 한국에 왔지? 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 예. 아, 아직 이해할 수 없어요. 마음만 통하면 되지 뭐. 네, 네. 그래도 파브리는 네. 파브리는 머리가 좋아서 한국말을 빨리 하는 거야. 예, 빨리 그러니까. 빨리 자전거 썼어요. 오, 예쁘다. 아, 사부님 집. 엄청 예쁘다. 한옥 스타일이네요. 네. 와, 낙영. 아, love this place. 오! 와, 대박. 명인의 집답다, 정말. 리얼이다. 아, 그래. 아니, 파브리가 저 치마 입고 나온 거를 예전에 TV에서 본 것 같아요. 아, 그분이 이분이구나. 네. 아.
허그밋 키스 천번 교환권. 어딘지. 어딨니? 아! 아, 세상에. 야, 진짜 가족이구나. 어, 연아. 지니. 지니. 야, 이거 진짜. 야, 가족이야, 가족이야. 진짜. 살이 좀 빠졌어요. 고향집 내려온 것 같겠어요. 그러니까. 예. So happy, so happy. 반가워. 얼마 만이야, 진짜. 네. 밥 먹었어요? 밥 안 먹었지. 우리 밥 먹자. 배고프지. 살이 빠졌어. 먹이세요. 새로운 표현인데. 밥 먹을래? 먹이세요. 먹이세요. 주세요. 주세요. 아, 예. 그러면은 저기 하자. 같이 만들어서 먹을까? 같이 점심 식사 만들었어요? 만들어요. 내가 손님을 가만 앉혀야 되는데 셰프잖아. 내가 손님을 가만 앉혀야 되는데 셰프잖아. 그렇지. 가세요. 같이 가자. 오랜만에 우리 사부님과 제자가 음식을 해요. 이렇게? 와, 주방부터. 와. 가정집 주방이 아니야. 오. 박소? I'm ready. Look. Ready to go. 준비됐어요. 준비됐어요? 네, 손 씻었어? 준비됐어요. 손 씻었어? 손 씻었냐? 손. 여기 보여. 기본 아닌가? 아, 이거. 오. 우리 사부님 모드예요, 이제. 잠깐만. 아. Good memory, Fabri. 네. 알파고보다. 어, 이거. 해바라기. 어, 이거. 해바라기. 예. 씨. 해바라기 씨. 씨. 아, 해바라기 꽃이에요. 그 씨. 이탈리아어. 이탈리아 이름. 지라솔레. 지라솔레. 지라솔레? 지라솔레? 그렇지. 오케이. 발음 잘해야죠. 세미 디 지라솔레. 세미 디 지라솔레. 이 꽃. 이렇게. 그래서 지라. 이렇게. 그래서. 가만히 있어봐. 내가 파브리한테 줄 게 하나가 있다. 네? 뭐예요? 오, 맞지? 뭐라고 할 것 같은데? 뭐겠어? 야, 저렇게 보자기에 쓴 거는 귀한 거거든. 그치. 네, 파브리 벌써부터 해주고 싶었는데. 뭘까요? 슈퍼 팬시 앞치마. 이게다. 새로운 앞치마. 한복 앞치마. 한복 앞치마. 오, 멋있다. 멋져요. 멋지지. 오, 와. 백제처럼 보여요. 네. 오, 예. 팬시 앞치마. 어머, 앞치마 업그레이드. 아. 와우. 어. 워터 카포. 멋지다. 예, 멋지다. 이렇게 보니까 파브리를 되게 딸처럼 생각하시나? 그 생각이 좀 들기도 하네요. 이거 진짜 아름다운 선물이에요. 이거 전시 이렇게 할 때. 네. 그래서 아마도 지금 아마도 김치 만들려고 가르치고 주세요. 아, 또 공격적으로 이제. 그렇지. 사부님한테. 아니, 오늘 김치 만들려고 온 거야? 네. 왜? 만 이탈리아 사람 아마도 배추 김치 예. 김치까지. 알았어. 특별한 방법. 모두의 즐거움. MBC 에브리원.